హలో హాయ్ అండి అందరికీ గుడ్ ఆఫ్టర్నూన్ అండి. అందరు ఎలా ఉన్నారు, బాగున్నారా? నేను కూడా చాలా బాగున్నానండి. వెల్కమ్ టు కోమలి మోహన్ బ్లాగ్స్ అండి. దిస్ ఈజ్ కోమలి. ఈరోజు అయితే నేను నా ఛానల్లో అయితే వాషింగ్ మిషన్ అన్బాక్సింగ్ అయితే చూపించాను కదా నేను ఆల్రెడీ ఇంతకుముందు. సో ఈరోజు అయితే వాషింగ్ మిషన్ని ఎలా యూస్ చేసుకోవాలి అనేది అయితే చెప్పబోతున్నాను అండి. నేను కొన్ని కూడా 1 మంత్ అవుతుంది. సో నాకు 1 మంత్ పట్టింది ఈ వాషింగ్ మిషన్ని అర్థం చేసుకోవడానికి. అంటే నేను 3 డేస్కి ఆర్ 4 డేస్కి అట్లా అయితే వేసేదాన్ని. ఇదిగోండి టబ్ ఇలా ఉంటుందండి. 8 kgs దండి వాషింగ్ మిషన్, శాంసంగ్ మాది. ఇదిగోండి టబ్ అయితే ఇలా ఉంటుంది. డిటర్జెంట్ అని ఉంది కదా, దీనిలో అయితే మనము ఏదైతే యూస్ చేస్తామో డిటర్జెంట్ ఆర్ లిక్విడ్ ఏదైనా కానీ సరే బట్టలు వేసేసిన తర్వాత అది ఓపెన్ చేస్తే దాంట్లో 2 బాక్సెస్ అయితే ఇస్తాయి. 1 బాక్స్లో అయితే ఫిల్ చేసేసి అయితే పెట్టేయాలండి. ఇది మాత్రం క్లీన్ చేసుకునేదానికి అనమాట. డస్ట్ అట్లాగా బట్టల్లో ఉండిపోయేది మొత్తం దానిలో ఉండిపోతుంది అనమాట. అప్పుడు అది 15 డేస్కి ఒకసారి ఆర్ 1 మంత్కి ఒకసారి, తక్కువ వేసుకునే వాళ్ళైతే ఎక్కువగా వేసుకునే వాళ్ళైతే యాజ్ యూజువల్ 1 మంత్కి ఒకసారి అలాగైతే క్లీన్ చేసుకోవచ్చు అనమాట. అండ్ ఇంక ఇప్పుడు ఆప్షన్స్లోకి వెళ్తే ఫస్ట్ అయితే యాజ్ యూజువల్ బటన్ ఆన్ చేసేసి స్విచ్ ఇలా అయితే ఆన్ బటన్ ప్రెస్ చేయగానే మనకైతే ఒక 1 అనే నెంబర్ వస్తుందండి. అండ్ తర్వాత క్లిక్ ఏంటది స్టార్ట్ బటన్ అండి. ఆన్ బటన్ వేరు, స్టార్ట్ బటన్ వేరు. స్టార్ట్ బటన్ నొక్కినప్పుడు అలా టబ్ రౌండ్ అవుతూ ఉంటుంది. అండ్ ఫస్ట్ ఆప్షన్ అయితే నార్మల్ అండి. ఇది నార్మల్ అని అంటే మీనింగ్ ఏంటి అని అంటే వాష్ చేయడము ప్లస్ జాడించడము అండ్ పిండేసేయడం, ఐ మీన్ వాటర్ అనేది లేకుండా పిండేస్తుంది అనమాట. అండ్ సెకండ్ వన్ వచ్చేసి క్విక్ వాష్ అండి. మనకి బట్టలు త్వరగా అయిపోవాలి అని అనుకున్నప్పుడు సెకండ్ ఆప్షన్ మనం ప్రెస్ చేసుకోవాలి. అండ్ థర్డ్ది వచ్చేసి డెలికేట్స్ అనమాట. డెలికేట్స్ అంటే పార్టీ వేర్స్ ఉంటాయి కదా, చెమ్కీ కానీ ఏదన్నా పోగులు పోయేవి లేదంటే ఊడిపోయేవి ఉంటాయి కదా, అలాంటివి థర్డ్ ఆప్షన్ అనమాట. ఫోర్త్ వన్ బెడ్డింగ్ అండ్ ఫిఫ్త్ వన్ జీన్స్లు అండి. సపరేట్గా జీన్స్లు ఎక్కువ ఉన్నప్పుడు నార్మల్లో వేయకుండా జీన్స్లో వేసుకోవాలండి. అండ్ సిక్స్త్ ఆప్షన్ ఎనర్జీ సేవింగ్ అనమాట. ఇదంతా యూజ్ ఏమి ఉండదు మనకి. అండ్ సెవెంత్ది వచ్చేసి రిన్స్ అండ్ స్పిన్ అని ఉంది కదా ప్లస్. ఇది మనకి ఏమైందంటే ఫస్ట్ నార్మల్ అయితే మనం పెట్టుకుంటాం కదా, అలాగా ఒకసారి అయిపోయిన తర్వాత మళ్ళీ మనకి జాడించడము పిండేయడం కావాలి అని సెకండ్ టైం అనుకున్నప్పుడు 7th ఆప్షన్ చేసుకోవాలండి. అండ్ 8th ఆప్షన్ వచ్చేసి ఎకో టబ్ క్లీన్ చేసేది అనమాట. వాష్ టబ్ క్లీన్ చేసేది ఎకో టబ్ క్లీన్ అనమాట. ఇది మనం 1 మంత్కి ఒకసారి అలాగైతే మనం చేసుకుంటూ ఉండాలండి క్లీనింగ్. అండ్ ఇటు సైడ్ వస్తే 4 అయితే ఉన్నాయి కదా ఆప్షన్స్. వాషింగ్ సైకిల్ ఏంటి అని అంటే ఇదిగోండి ఇక్కడ వాషింగ్ సైకిల్ అని అయితే ఉంది కదా. వాషింగ్ సైకిల్ అని అంటే మనకి ఏం లేదండి. ఇదిగోండి డీలే ఎండ్ వాటర్ లెవెల్ ఫంక్షన్ అని ఇచ్చాడు. డీలే ఎండ్ అని అంటే మనం ఎప్పుడన్నా టైమింగ్ సెట్ చేసుకొని మనకి టైం పడుతుంది, మనం పలానా టైంలో వేయాలి అని అనుకున్నప్పుడు బట్టలు అయితే వేసేసుకొని టైం సెట్ చేసుకుంటే అదైతే ఆ టైంకి స్టార్ట్ అవుతుందండి. అండ్ సెకండ్ వన్ వచ్చేసి వాటర్ లెవెల్ ఇదిగోండి చూడండి 5 లెవెల్స్ ఇచ్చాడు. అండ్ థర్డ్ ఆప్షన్ వచ్చేసి ఏంటి అని అంటే ఫంక్షన్స్ అని అంటే వాష్, రిన్సే అండ్ స్పిన్, ఆ మూడుని ఫంక్షన్స్ అంటారండి. చెప్పాను కదా నార్మల్లో అవి యాడ్ అవుతాయి అన్నమాట. ఇదండి వాష్ చేసుకునే పద్ధతి. మనకి ఫంక్షన్స్లో అయితే వాషింగే అవసరము అని అనుకుంటే ఓన్లీ వాష్ చేసుకోవచ్చు. లేదు జాడించడము ఒకటే సరిపోతుంది నార్మల్ బట్టలే అనుకుంటే మిగతా 2 ఆప్షన్స్ అయితే యాడ్ చేసుకోవచ్చు అనమాట. ఇలా అయితే వాషింగ్ మిషన్ మనం యూస్ చేసుకోవాలండి. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్. అండ్ నా ఛానల్ ఫస్ట్ టైం కనుక చూసినట్లయితే ప్లీజ్ టు సబ్స్క్రైబ్.